한국 음식 안녕하세요 헤이 가이즈 전랑탕 먹으러 왔어요 오늘은 코리아탕 나와서 한국 음식 먹을 거예요 끝이 아래? 전랑탕이랑 김치 같이 먹어서 맛있는 거는 김치 김치가 아니라 깍두기 진짜 맛있다 깍두기 짜잔 짜잔 아아 It was a ghost that steals all the people that was walking on it Go 잘 먹겠습니다 근데 나는 양파를 조금 넣을 거예요 A little bit more onion 드셔보아 할머니도 맛있게 드세요 응 맛있다 안 먹었는데 조금 싱겁다 아녜 조금 더 넣어요 여기 아녜도 조금 더 넣고 Cheers A lot of peppers You have a pepper meno Ko 아빠 이거 луч 맛잇게 눈 넣어줘 세우 Between 이제 국수도 조금 넣어볼까요? 지금 국물을 진짜 짭조름하고 따뜻하고 진짜 부드러운 느낌이 나요 맛있다 그리고 국수 국수 이거 너무 커서 안돼 엄마가 잘라줄게 어떤거? 국수랑 국물 이거 엄마가 잘라서 닦아줄게 잠깐만 기다려봐 내가 조금 국수를 식히고 식히고 그리고 국물에 이렇게 해가지고 저기저기하고 부드러운 냄새가 고기탕 고기탕은 고기탕이야 이렇게 이렇게 여기 곱창이 있고 고기 이게 양파지 밥 좀 말아야겠다 이제 밥 말 거예요 그리고 여름은 그냥 이렇게 그냥 이렇게 하면 안 돼요 튀어서 더 뜨거워요 이렇게 푸고 살살 넣어야 돼요 아리랑 리아 이거 여기다 찍어 먹으면 돼 밥에 매운 거 있잖아 그러고 비비면은 후 그러고 나서 이렇게 조금 비비다가 퍼가지고 이렇게 있지요 밥 밥 밥 밥 밥 밥 밥 이렇게 펴고 나서 깍두기 하나를 집어갖고 입에다 먼저 이렇게 맛있다 뭐고야 음 음 맛있다 음 여기 꼭 와봐야 돼요 사람들 야 한국에서는 더 맛있어 그리고 그때 한국에서 설렁탕 먹었을 때 진짜 맛있었잖아 깍두기도 너무너무 맛있고 곱창이다 곱창 이게 곱창이에요 더 세트한데 더 뚱뚱한 곱창 아 여기다 좀 징그러워요 그래도 이게 곱창이에요 그래도 맛있어 음 음 오 응 음 부담쌓 밑에서 너무 부드럽다 그럼 부드러운 것 봐 이거를 입으로 고추냉이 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 번거로워 반짝이야 고기 왜 도래? 음... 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 perfect watch perfect watch this is called mine too, cheers wait, one, two, three cheers what? one, two, three four love say it when the cups sit together for love and that is some good soup momm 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 cookie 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 ah mmm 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 ya she copies everything i do acum을 먹기 곧 남자가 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 남자리 남자가 남자가 밥주구구 엄마가 치워줄게 되게 많이 써요 엄마가 소금 다 넣었어 엄마가 소금 다 넣었어 이게 조금 매워요 고기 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 근데 왜 안 돼 애이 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 아우! 이거면 완벽해. 무슨 완벽해? 너무 맛있어. 너무 맛있어. 이거 먹으러 들어가. 마지막. 거꾸먹으러 들어 아이고 중기 라프 아이고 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 잘 먹네 잘 먹네 잘했어요 오우 잘 먹었어 루니 잡 호호 제 뚝배기를 들고 먹어 잘 먹었어 잘 먹었어 멍게 잘 먹었어 뿅 오늘은 맛있게 먹었고 빠이 해야지 또 다음에 봐요 빠이 꼭 먹었네 잘 먹었어 아니 너무 맛있게 먹었어 꽉 러니